สวัสดีจ้า สาวอุดรพารวย สวัสดีจ้า คลิปนี้สาวอุดรพารวยสิให้เบิ่งเลขวิ่งเนาะจ้ะ เลขวิ่ง เลขจับคู่ แล้วก็เลขเซียนเนาะจ้ะ ไอ้หนุ่มสวนยางนี่จ้ะ เซียนสวนยางเนาะจ้ะ งวดก่อนเข้าไปเต็มๆ เลยเนาะจ้ะ สำหรับของเซียนสวนยางเนาะจ้ะ งวดนี้เพิ่นก็ให้มาแล้วเด้ เพิ่นก็ยังบอกอีกว่างวดโค้งสุดท้าย มีโค้งสุดท้ายว่าซั่นว่า สำหรับเซียนสวนยางเนาะจ้ะ เพิ่นอาจสิจับคู่ให้เนาะจ้ะ สำหรับเซียนสวนยางเนาะจ้ะ มีโค้งสุดท้ายเด้อสาวอุดรงวดนี้ว่าซั่นว่า ก็เลยว่า เออ อันโค้งสุดท้ายก็ คันบ่ให้ถ่ายคลิปก็ให้ถ่ายเสียงแหน่เด้อสาวอุดรว่านะ โค้งสุดท้ายเนาะจ้ะ คนบ้านเดียวกับสาวอุดรพารวยเด้อจ้ะ สำหรับเซียนสวนยาง ไอ้หนุ่มสวนยางเนาะจ้ะ เพิ่นก็เข้าดีเดินดีอยู่เด้อจ้ะ งวดก่อนก็เข้าของเพิ่นตรงๆ เนาะจ้ะ กับเลขวิ่งของ อัน คนนอนนาเลี้ยงไก่เนาะจ้ะ งวดก่อนเพิ่นบ่เข้า เพิ่นว่างวดนี้ขอแก้ตัวเบิ่งดูสาวอุดรว่าซั่นว่า เลขวิ่งเลขจับคู่ของคนนอนนาเลี้ยงไก่เนาะจ้ะ เพิ่นว่า อันในคลิปนี้สาวอุดรสิลงให้สองเซียนเนาะจ้ะ สองเซียนเนาะจ้ะ เซียนปะทะเซียนเนาะจ้ะ มาเบิ่งว่ามันสิออกมาเป็นเซียนใดเนาะจ้ะ เซียนปะทะเซียนเนาะจ้ะ สำหรับคลิปนี้สาวอุดรสิลงให้สองเซียนเด้อจ้ะ สิเป็นเซียนไอ้หนุ่มสวนยางเนาะจ้ะ ไอ้หนุ่มสวนยางกับไอ้หนุ่มนอนนาเลี้ยงไก่เนาะจ้ะ คนนอนนาเลี้ยงไก่เด้อจ้ะ เพิ่นว่างวดนี้ขอแก้มือแหน่เด้อว่าซั่น งวดก่อนของไอ้หนุ่มสวนยางเข้าไปเต็มๆ ที่ 55 เนาะจ้ะ งวดก่อนของคนนอนนาเลี้ยงไก่บ่เข้าเนาะจ้ะ งวดนี้ก็มาเบิ่งกันเนาะจ้ะ ว่าของเพิ่นสิเข้าบ่เนาะจ้ะ ของไอ้หนุ่มนอนนาเลี้ยงไก่เนาะจ้ะ งวดของเพิ่นสิเข้าบ่เนาะ งวดก่อนของเพิ่นบ่เข้าเด้อจ้ะ งวดนี้สาวอุดรก็เลยเอามาลงเซียนปะทะเซียนเนาะจ้ะ สองเซียนสาวอุดรสิลงให้เด้อจ้ะ สองเซียน สาวอุดรเบิ่งสถิติย้อนหลังของอันคนนอนนาเลี้ยงไก่ก่อนจ้ะ งวดก่อน ว่าของเพิ่นเข้าตัวใดเนาะจ้ะ คนนอนนาเลี้ยงไก่เนาะจ้ะ งวดวันก่อนของเพิ่นบ่เข้าเนาะจ้ะ ของเพิ่น เพิ่นก็ให้เลขมาห้าหลักเนาะจ้ะ ของงวดก่อน ของคนนอนนาเลี้ยงไก่เนาะจ้ะ มันก็เข้าไปอยู่ที่ 8 อยู่เด้อจ้ะ แต่ว่างวดนี้ของเพิ่นให้เป็นเลขวิ่งกับเลขจับคู่มาเด้อจ้ะ เพิ่นวิ่งแค่สองโตเด้อจ้ะ งวดนี้วิ่งแค่สองโต ของเซียนนอนนาเลี้ยงไก่เนาะจ้ะ ของเพิ่นก็จะมีวิ่งไปที่ 0 กับ 1 เนาะจ้ะ สองตัวมาหนึ่งตัว เพิ่นว่า 0 กับ 1 ของไอ้หนุ่มนอนนาเลี้ยงไก่ เพิ่นว่าขอแก้มือเด้อสาวอุดรงวดนี้ว่าซั่นว่า งวดนี้มันต้องปัง เพิ่นว่าเนาะ สาวอุดรลงช่องให้คือเก่าเด้อจ้ะ คนนอนนาเลี้ยงไก่เนาะจ้ะ เพิ่นว่างวดนี้ขอแก้มือแหน่เด้อสาวอุดรว่าซั่นว่า งวดก่อนบ่เข้าเนาะจ้ะ งวดนี้ งวดก่อนของเพิ่นเข้าแต่เลข 8 ตัวเดียวเนาะจ้ะ งวดนี้เพิ่นว่าวิ่งแค่สองตัว วิ่ง 0 กับ 1 สองตัวมาหนึ่งตัว เพิ่นว่าเนาะจ้ะ ของเพิ่นก็จะมีเนาะจ้ะ วิ่ง 1 51 41 61 71 เนาะจ้ะ ของคนนอนนาเลี้ยงไก่เนาะจ้ะ วิ่ง 0 30 20 60 70 เนาะจ้ะ 30 20 60 70 เนาะจ้ะ ของคนนอนนาเลี้ยงไก่เนาะจ้ะ สำหรับของคนนอนนาเลี้ยงไก่เด้อจ้ะ เพิ่นว่าขอแก้มือสาวอุดรว่าซั่น งวดก่อนบ่เข้า เข้าแต่ 8 ตัวเดียว งวดนี้ขอแก้มือแหน่เด้อว่าซั่นว่าจ้ะ ก็เลยสาวอุดรคลิปนี้ลงให้สองเซียนเด้อจ้ะ ลงในคลิปเดียวให้เลย เพราะว่ามันเป็นเลขคำนวณเนาะจ้ะ ก็มาเบิ่งกันเด้อจ้ะว่าสองเซียนนี่เซียนใดสิมาแรง เซียนใดสิดัง เซียนใดสิดับเนาะจ้ะ แล้วก็ต่อมาก็จะเป็นของไอ้หนุ่มสวนยางเนาะจ้ะ เซียนสวนยางเด้อจ้ะ ไอ้หนุ่มสวนยาง เซียนสวนยาง เพิ่นยังโสดอยู่เด้อจ้ะ เซียนสวนยางน่ะ แม่ฮ้างนางหม้ายผู้สาวสนใจติดต่อเด้อจ้ะ ไอ้หนุ่มสวนยางน่ะจ้ะ อันงวดก่อนเพิ่นให้มามันก็เข้าตรงเป๊ะเนาะจ้ะ งวดนี้เพิ่นก็ให้มา มีอันของเพิ่นมี 9 เนาะจ้ะ มี 9 มี 7 มี 2 แล้วก็มี 7 มี 9 เด้อจ้ะ งวดนี้ของอ้ายหนุ่มสวนยาง สาวอุดรก็สิขึ้นตัวเลขให้เบิ่งอยู่เด้อจ้ะ ว่าของเพิ่นเฮ็ดมาจั่งซี้ จับคู่เอาจั่งซี้เด้อจ้ะ ของอ้ายหนุ่มสวนยาง งวดก่อนของเพิ่นก็เข้าไปอยู่ที่ 55 เนาะจ้ะ เพิ่นให้มา เดี๋ยวสาวอุดรสิขึ้นอันตัวเลขให้เบิ่งเด้อจ้ะ ของอ้ายหนุ่มสวนยาง ตัวเก่าเพิ่นเนาะจ้ะ ตัวเก่ากับตัวใหม่ของอ้ายหนุ่มสวนยางเนาะจ้ะ กับเซียนนอนนาเลี้ยงไก่เนาะจ้ะ จะมาเบิ่งตัวเลขกันเนาะจ้ะ ของสาวอุดรสิให้เบิ่งของอันคนนอนนาเลี้ยงไก่ก่อนเนาะจ้ะ สำหรับตัวเลขของคนนอนนาเลี้ยงไก่เนาะจ้ะ ก็จะมี 51 41 61 71 เนาะจ้ะ วิ่งที่ 1 แล้วก็ 0 เพิ่นก็วิ่งอยู่ที่ 30 20 60 70 เด้อจ้ะ สาวอุดรให้เบิ่งตัวเลขเด้อจ้ะ มาเบิ่งตัวเลขของเซียนนอนนาเลี้ยงไก่เนาะจ้ะ จ้ะ สำหรับตัวเลขของเซียนนอนนาเลี้ยงไก่เนาะจ้ะ งวดนี้เพิ่นให้วิ่งมาอยู่ที่ 0 กับ 1 เด้อจ้ะ เพิ่นก็จับคู่ให้ 51 41 61 71 เด้อจ้ะ แล้วก็ที่ 0 เพิ่นจับให้อยู่ที่ 30 20 60 70 เซียนนอนนาเลี้ยงไก่เด้อจ้ะ ชอบกะจัด ขัดกะผ่านเด้อจ้ะ สำหรับเซียนนอนนาเลี้ยงไก่ งวดก่อนเพิ่นบ่เข้า เข้า 8 ตัวเดียวเนาะจ้ะ งวดนี้เพิ่นว่าขอแก้มือแหน่เด้อว่าซั่น เพิ่นว่า ของเพิ่นยืนก็สวยอยู่เนาะจ้ะ งวดนี้ สำหรับเซียนนอนนาเลี้ยงไก่เนาะจ้ะ เอาต่อมาสาวอุดรจะให้เบิ่งของเซียนสวนยางเนาะจ้ะ อ้ายหนุ่มสวนยางเนาะจ้ะ จะเป็นตัวเลขของอ้ายหนุ่มสวนยางเนาะจ้ะ นี่เด้อจ้ะ เพิ่นเฮ็ดสถิติมาให้พร้อมเด้อจ้ะ เพิ่นเฮ็ดมาให้หลายงวดอยู่ดอก สาวอุดรก็เอาแค่งวดหว่างก่อนที่สาวอุดรลงให้กับงวดใหม่เด้อจ้ะ เห็นบ่จ้ะ งวดก่อนเพิ่นจะให้มาอยู่ที่ 50 แล้วก็ 7 แล้วก็ 5 แล้วก็ 1 เนาะจ้ะ มันเข้าไปตรงๆ ที่ 55 เนาะจ้ะ งวดก่อนเพิ่นบ่ได้จับคู่ให้เด้อจ้ะ ออกอยู่ที่ 55 แล้วก็งวดที่ 16 มีนาเนาะจ้ะ 16 มีนา 66 เห็นบ่จ้ะ ข้างกันเนาะจ้ะ เพิ่นก็จะจับมาให้อยู่ที่ 9 7 แล้วก็ 2 แล้วก็ 7 แล้วก็ 9 เนาะจ้ะ แฟนคลับจับเอาเด้อจ้ะ เพิ่นก็ว่ามีโค้งสุดท้ายดอกสาวอุดรว่าซั่น เพิ่นอาจจะจับคู่ให้อยู่เนาะจ้ะ สำหรับโค้งสุดท้ายของหนุ่มสวนยางเนาะจ้ะ เซียนสวนยางเด้อจ้ะ ยังโสดเด้อจ้ะ ยังโสดเด้อ สนใจติดต่อเด้อจ้ะ สำหรับอ้ายหนุ่มสวนยางเนาะจ้ะ หนุ่มโสดอยู่เด้อจ้ะ ถ้าให้สาวอุดรจับเนาะจ้ะ สาวอุดรก็สิจับไปอยู่ที่ 79 77 29 แล้วก็ 99 77 เนาะจ้ะ มันจับได้แค่นั้นแม่นบ่จ้ะ สาวอุดรจับให้เบิดซุคู่บ่จ้ะ คันแฟนคลับมักก็จับเด้อจ้ะ ของเพิ่นเข้าดีอยู่เด้อจ้ะ เลขก็สวย เลขบ่มีหลายตัว จับง่ายๆ พร้อมเด้อจ้ะ 77 29 79 27 99 77 แม่นบ่จ้ะ สาวอุดรจับให้ คันบ่มักก็จับเอาเด้อจ้ะ แต่ว่างวดก่อนสาวอุดรลงให้อยู่เด้อจ้ะนี่ คันแฟนคลับได้เบิ่งก็สิเห็นอยู่เนาะจ้ะ สาวอุดรลงไว้ของอ้ายหนุ่มสวนยาง งวดก่อนเพิ่นก็จับมาให้ มันเข้าไปตรงๆ ที่ 55 เนาะจ้ะ ชอบก็จัด ขัดก็ผ่านเด้อจ้ะ เป็นแค่แนวทางสาวอุดรลงให้เนาะจ้ะ สำหรับเลขของเซียนสองเซียนเนาะจ้ะ สาวอุดรก็ลงให้ทั้งสองแล้วเด้อจ้ะ มาเบิ่งกันว่า ระหว่างเซียนสวนยางกับอ้ายหนุ่มนอนนาเลี้ยงไก่เนาะจ้ะ ไผสิเป็นไผเนาะจ้ะ งวดนี้สาวอุดรลงปะทะให้สองเซียนเลยเด้อจ้ะ งวดนี้ ลองเบิ่งเด้อจ้ะ ชอบก็จัด ขัดก็ผ่านเด้อจ้ะ เป็นแค่แนวทางเด้อจ้ะ สำหรับตัวเลขเนาะจ้ะ ของเซียนสองเซียนปะทะกัน สาวอุดรก็ลงให้แล้วเนาะจ้ะ ชอบเซียนใดก็จัดเด้อจ้ะ ขัดเซียนใดก็ผ่านเด้อจ้ะ ปะทะกันเนาะจ้ะ ระหว่างสองเซียน สาวอุดรลงให้ในคลิปเดียวเด้อจ้ะ มักอาจารย์ใดก็จัด ขัดอาจารย์ใดก็ผ่านเด้อจ้ะ สำหรับของเซียนสวนยางงวดก่อนของเพิ่นก็เข้าเต็มๆ อยู่เด้อจ้ะ เพิ่นก็จับเลขมาให้บ่หลายคู่เนาะ เพิ่นก็บ่ทันได้จับเลขเด้อจ้ะ เพิ่นว่าอาจสิมีโค้งสุดท้ายเด้อสาวอุดร ว่าซั่นว่า เพิ่นอาจสิจับคู่ให้เด้อจ้ะ แต่ว่าคันเฮามักเฮาก็จับเอาก็ได้เด้อจ้ะ เพราะว่าของเพิ่นก็บ่หลายโตเนาะจ้ะ งวดก่อนก็บ่หลาย จับง่ายๆ จ้ะ เลขงวดนี้อาจมีเบิ้ลมีเป่าเด้อจ้ะ สาวอุดรคิดว่านะ กะสาวอุดรไปคำชะโนดมา สาวอุดรได้ 66 เนาะจ้ะ ที่สาวอุดรลงให้เบิ่ง แต่ว่าของเซียนสวนยาง ไอ้หนุ่มสวนยางเขาได้ 9 สองโตเนาะจ้ะ มันก็บ่แน่เด้อจ้ะ 9 กับ 6 มันโตเดียวกันเนาะจ้ะ สาวอุดรก็เลยว่า เออ ก็ 66 99 เนาะ สาวอุดรเว้าไว้ในคลิปของอันที่สาวอุดรลงให้ ที่สาวอุดรไปเที่ยวคำชะโนดเนาะจ้ะ แต่ว่าเซียนสวนยางเพิ่นได้มา 9 สองโตอยู่เนาะจ้ะ 7 ก็มีสองโต ก็เลยว่างวดนี้มันอาจสิเบิ้ลก็เป็นไปได้เนาะจ้ะ อาจจะเป็น 99 77 คือของเซียนสวนยาง หรืออาจจะเป็น 29 79 อีหยังของเพิ่นที่เพิ่นเนี่ยจ้ะ ลองจับเบิ่งเด้อจ้ะ สาวอุดรก็เว้าไปซั่นล่ะ แต่ว่าก็จับบ่เป็นดอกเด้อจ้ะ อันแฟนคลับมักตัวใดก็จัด ขัดตัวใดก็ผ่าน จับเอาเด้อจ้ะ สำหรับเลขของไอ้หนุ่มสวนยาง เซียนสวนยางเด้อจ้ะ เพิ่นก็ได้ตัวเลขมาสวยเนาะจ้ะ งวดนี้ก็จับง่ายๆ เลขบ่หลายโตเนาะจ้ะ มันก็มีเลขแค่สามโตเนาะจ้ะ เพราะว่ามันมีห้าโต แต่ว่ามันก็ตรงกันอยู่สองคู่เนาะจ้ะ มันก็เลยจะจับง่ายอยู่เด้อจ้ะ จ้ะ สาวอุดรก็เว้าหลายแล้วเนาะจ้ะ สุดท้ายนี่สาวอุดรพารวยก็ฝากช่องแหน่เด้อจ้ะ สาวอุดรพารวยฝากกดติดตาม กดไลค์ กดแชร์ให้สาวอุดรนำแหน่เด้อจ้ะ สุดท้ายสาวอุดรพารวยก็ขอบคุณ สวัสดีเด้อจ้ะ